بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ސޫރަތު ނަބާއިން ފެށިގެން ސޫރަތު ޠާރިޤާ ހިސާބަށް ކުރީ ދެ ޕްރޮގްރާމްގަ މުރާޖާ ކޮށްލުމަށްފަހުގަ މިއަދު ޓީޗަރ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ސޫރަތުލް އަޢުލާ މި ސޫރަތާއެކު. އެހެންމަ ތި ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ ފިލާވަޅަށް މަރުޙަބާ. މިއަދު ކްލާހުގަ މިތިބީ ކޮން ކުދިންނެއް؟ ޢަބްދުﷲ އިޔާލް އަތުހަރް. މުޙައްމަދު އިބާން ނަސީމް. ސަލްވާ މުޙައްމަދު ކަމާލް. އައިޝަތު އީނާލް އާދަމް. އެހެންމަ ހިނގާ އެންމެ ފުރަތަމަ ދުޢާ ކިޔާލަން މިއަދުވެސް ދޯ؟ ވަރަށް ރީތިކޮށް ހުރިހާ ކުދިން އަބަދުވެސް ޓީޗަރ ބުނާ ގޮތަށް ވަރަށް މަޑުމައިތިރިކަމާއެކު ދުޢާ ކިޔާނެ. އިނގޭ؟ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. الصلاة والسلام على رسول الله. رب اشرح لي صدري. رب اشرح لي صدري. ويسر لي أمري. ويسر لي أمري. واحلل عقدة من لساني. واحلل عقدة من لساني. يفقهوا قولي. يفقهوا قولي. آمين. آمين. މިއަދުގެ ފިލާވަޅަކީ ކޮން ފިލާވަޅެކޭ ދެންމެ ޓީޗަރ ބުނެލީ؟ ސޫރަތުލް ސޫރަތުލް އަޢުލާ. އެހެންމަ ސޫރަތުލް އަޢުލާ މި ސޫރަތަށް ދިޔުމުގެ ކުރިން، މި ބުނީ މި ސޫރަތް ފެށުމުގެ ކުރިން ހިނގާބަ ތިކުދިން ކުޑަކުޑަ ކަމެއް ކޮށްލާ. ހުރިހާ ކުދިން ވެސް ފުރަތަމަ ލޯ މަރާލަބަ. މިހާރު ޓީޗަރ ބުނާނަން ބައެއް އެއްޗެހި އިނގޭ. ވަރަށް މަތީގަ ހުންނަ އެއްޗެހި އިނގޭ. ވަރަށް އުސްކޮށް ތިކުދިންނަށް އެހާ ބޮޑަށް އެހާ އަތްނުލެވޭ ކަހަލަ އެއްޗީގެ ނަން ބުނީމަ ތިކުދިން ވިސްނަންވީ ކިހާ މައްޗަށްތޯ އެއީ އިނގޭ. ފުރަތަމަ ތަރިތައް. ދެން އެހެން އެއްޗެއް. ލޯ ނުހުޅުވާ، ލޯ ނުހުޅުވާ، ޓީޗަރ ބުނާނެ ލޯ ހުޅުވަން. ފަރުބަދަ، ވަރަށް އުސް ފަރުބަދައެއް. ގެ އެންމެ މަތި، ފަރުބަދާގެ އެންމެ މަތި، ވަރަށް މަތި ދޯ؟ ތިކުދިން އެރިއްޖެތަ ފަރުބަދަ މައްޗަށް؟ ދެން އުޑު، އުޑުގަ އަތްލެވޭތޯ ބަލަބަ. އަތްލެވޭތަ؟ ވަރަށް މަތި ދޯ؟ ދެން މަޑުމަޑުން ލޯ ހުޅުވާލަބަ. މިހާރު ތިކުދިން އެނގޭތަ ދެންމެ ޓީޗާ މިކީ ވަރަށް މަތީގަ ހުންނަ އެއްޗެއް ދޯ؟ އަހަރުމެންނަށް އަތްލެވޭނެތަ؟ ދެންމެ ޓީޗާ މިކީ ހުރިހާ އެއްޗެއްގަ ފަހަރެއްގަ މައުންޓަން ނޫނިޔާމު ފަރުބަދައިގެ އެންމެ މައްޗަށް އެރިދާނެ ފަހަރެއްގަ ދޯ؟ އެކަމް ތަރިތަކުގަ އަތްލެވޭނެތަ؟ ނޯ. އުޑުގަ އަތްލެވޭނެތަ؟ ނާތްލެވޭނެ ދޯ؟ އެކަމް ތިކުދިންނަށް އެނގޭތަ އެ ހުރިހާ އެއްޗަކަށްވުރެ އެންމެ ބޮޑީ، އެންމެ ނޫނިޔާމު އެންމެ އުހުގަ ވަނީ ކޯޗެއްކަން؟ ކޮން ފަރާތެއްކަން؟ ކޮން ފަރާތެއްކަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ މި ސޫރަތުގަ މިއިންނަނީ ސޫރަތުލް އަޢުލާ، އަލް އަޢުލާގެ މާނަ ދެންމެ ޓީޗަރ މި ކިޔާދިނީ. އިނގޭ؟ އަލް އަޢުލާގެ މާނައަކީ ކޮބާ އެހެންވީމަ؟ ވަރަށް އުސް ތަނެއް ދޯ؟ އެހެންމަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަރަށް އުހުގައޭ. އިނގޭ؟ އެހެންމަ މި ސޫރަތަކީ މީ މައްކީ ސޫރަތެއްތަ މަދަނީ ސޫރަތެއްތަ؟ މައްކީ ސޫރަތެއް. މައްކީ ސޫރަތެއް. މި ސޫރަތުގަ އޮންނަނީ ކިތައް އާޔަތް؟ 19 އާޔަތް. 19 އާޔަތް. ކިތައް އަކުރު؟ 296. 296 އާޔަތް. އެހެންވީމަ ހިނގާބަ މީތި އެއްކަލަ ގޮތަށް 296 ކިޔާލީމަ ކިތައް ސަވާބުތޯ ލިބެނީ؟ މި އަކުރުތައް ކިޔާލީމަ، މި ސޫރަ އެއްފަހަރު ކިޔާފިއްޔާ ކިތައް ސަވާބުތޯ ލިބެނީ ބަލާލަން ހިނގާބަ. ކޮބާ ޖަވާބަކީ؟ 2960. ޒީރޯއެއް އެއްކޮށްލަން ޖެހެން ދޯ؟ އެހެންވީމަ ތިކުދިން ވާނެ ވަރަށް ގިނަ މި ސޫރަ ކިޔާލަން. ވަރަށް ގިނަ ސަވާބެއް މި ލިބެނީ ދޯ؟ އެހެންމަ ދެން ހިނގާބަ މިއަދުގެ ފިލާވަޅު ކިޔަވާލަން. ތިކުދިން ތައްޔާރުތަ؟ ލައްބަ. ތިކުދިން ވިސްނާނީ މިއަދު ސާޔާ ދާލާ. ކޮން ކުއްޖަކަށް އެނގެނީ މަޚްރަޖް؟ ކިޔާދީބަ އިބާން. ކިޔާދީބަ. ދާލް ކިޔާއިރު ދޫ ޖެހޭނެ މިތަނަށް ޖައްސާ. ކުޑަކޮށް ބޭރަށް ނުކުންނާނެ ދޯ؟ މި ދެ އަކުރު ކިޔާއިރު ސޭމް ވާނެ އިނގޭ. ސާޔާ ދާލާ މީ އެއް މަޚްރަޖެއްގެ ދެ އަކުރު. އިނގޭ؟ ދުލުގެ ކުރީ މަތީ ދަތްޕިލާގެ މެދު ދަތުގެ ތިރީ ކައިރީގަ ޖައްސާލަން ކިޔާނީ. އިނގޭ؟ އެހެންވީމަ އެހިސާބުން ކުޑަ ތަންކޮޅެއް ދޫ ބޭރަށް ނުކުންނާނެ. އިނގޭ؟ ތިކުދިން ރީތިކޮށް ކިޔާލައްޗޭ. ކިޔާބަ ފުރަތަމަ ސާގެ އަޑު. ޘަ. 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 ޛަ. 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 ވަރަށް ރަނގަޅު. ކިޔަވަމުންދާއިރު ފާހަގަކުރައްޗޭ އެއްކަލަ ގޮތަށް. ތިކުދިން މައްސަލައެއް ނެތް. މިހާރު ދާލް މީނީ ނޫކުލައިން ނޫން ދޯ؟ އެހެންވީމަ ތިކުދިން ދާލް ނޫކުލައިން ފާހަގަކުރާނީ އިނގޭ. ދެން ޘާ އިނީ ކޮން ކުލައެއްގަ؟ ޔެލޯ. ރީނދޫ ކުލައިގަ. އެހެންވީމަ ރީނދޫ ކުލައިން ފާހަގަކުރާނީ ޘާ. އެހެންވީމަ ކިޔަން ފަށާ. ކިޔަވަމުން ދާއިރުގަ ޓީޗަރ ބުނެލަދޭނަން އެއްކަލަ މި ސޫރަތުގަ އެ އާޔަތްތައް. މިހާރު އެބައޮވޭ މި ސޫރަތް ތިން ބަޔަކަށް ބަހާލައިފަ އިނގޭ. އެ ވާހަކަތައް އައިސްފަ ހުރި ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ ހުރި ވާހަކަތައް ތިން ބަޔަކަށް ބަހާލައިފަ މި އޮންނަނީ އިނގޭ. މި ސޫރަތް އެއްކޮށް މިއަދު އަހަރެމެން މި ކިޔަވަނީ އެކަކުން ފެށިގެން 19 ވަނަ އާޔަތާ ހިސާބަށް އިނގޭ. މިހާރު އެކަކުން ފަށާ ފަސްވަނަ އާޔަތަށް މި ސޫރަތުގަ އައިސްފަ މިއޮތީ ކޮން ވާހަކައެއް؟ ތިކުދިން އިނގޭތަ؟ މިސާލަކަށް އިނގޭ، މީނި ގަހެއްނު ދޯ؟ މި ގަހެއްތަ؟ ލައްބަ. މި ގަސް ހެދުމުން، މިހާރު މި ގަސް މި އަބަދުސް ދާނީ އެއްދުވަހުން އަނެއް ދުވަހަށް ކިހިނެއް ވެގެން؟ ބޮޑުވަމުން. އެ ކީއްވެގެން؟ ކޮން ފަރާތެއް އަނެއް މި ގަސް މި ބޮޑު ކުރަނީ؟ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޯ؟ އެހެންވީމަ، އެ ހުރިހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމާ އެ ހުރިހާ ވާހަކަތަކެއް ފުރަތަމަ ބައިގަ އަންނާނެ އިނގޭ. އެހެންވީމަ ހިނގާބަ އެކަކުން ފަހަކަށް ކިޔާލަމާ. މިފަހަރު ޓީޗަރ ކިޔަވާލަނީ މި ޙަދަރުކޮށް އިނގޭ. އަވަސްކޮށް އެކަމް ތަޖްވީދަށް ވިސްނާ، އަކުރުތަކުގެ މަޚްރަޖަށް ވިސްނާގެން. ތިކުދިން ކިޔަވާނީ ޓީޗަރ ކިޔާ އާޔަތް ނޫން ދެން އޮތް އާޔަތް އިނގޭ. ފުރަތަމަ އަޢޫޛު ބިސްމި ކިޔާލަން ހިނގާ. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. سبح اسم ربك الأعلى. الذي خلق فسوى. ކޮބާ މިތަނުގަ ދާލްގެ ކަލިމަ އެބައޮތްތަ؟ الذي. الذي. ފާހަގަކޮށްލައްޗޭ އިނގޭ ތިކުދިން. އޯކޭ. ދެން ތިންވަނަ އާޔަތް. والذي قدر فهدى. والذي أخرج المرعى. ވަރަށް ރަނގަޅު. ދެ އާޔަތުގަވެސް އެބަ والذي ދޯ؟ والذي މި ކަލިމަ ދާލްގެ ކަލިމަ އައިސް އެބަ. އެހެންނު؟ ދެން ކިތައް ވަނަ އާޔަތް ޓީޗަރ ކިޔަން ޖެހެނީ؟ ފަހެއް. ފަސްވަނަ އާޔަތް. فجعله ދޯ؟ فجعله غثاء أحوى. سنقرئك فلا تنسى. ޣުޘާ ޓީޗަރ ކިޔާ އާޔަތުގަ އެބަ ޣުޘާ ދޯ؟ ޘާގެ މި ކަލިމަ. ޘާގެ ކަލިމަ އެބަ ދޯ؟ ތިކުދިން ކީ ކޮން އާޔަތެއް ދެންމެގަ؟ ހަވަނަ އާޔަތް. سنقرئك فلا تنسى. ތިކުދިން ކިޔާ އާޔަތުގަ އެބަތަ ޘާއެއްވެސް ދާލެއްވެސް ނެތް ދޯ؟ إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. މި އާޔަތުގަ ދާލް އެބައޮތްތަ ޘާ އެބައޮތްތަ؟ ނެތް ދޯ؟ فذكر إن نفعت الذكرى. سيذكر من يخشى. ކޮބާ ޓީޗަރ ކީ އާޔަތުގަ ކިތައް ކަލިމަ އެބަ؟ ކޮން އަކުރެއްގެ؟ ދާލް. ދާލްގެ ދެ ކަލިމަ ދޯ؟ އެއީ فذكر ދެން الذكرى. އެންމެ ރަނގަޅު. ދެން އޮތް ބައި ކިޔާލާން އިނގޭ. ކީކޭ އޮތީ؟ ويتجنبها الأشقى. الذي يصلى النار الكبرى. الذي އެބަ މިފަހަރުވެސް ތިކުދިން ކިޔާ އާޔަތުގަ ދޯ؟ ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى. ޓީޗަރ ކީ އާޔަތުގަ އޮތީ ކޮން ކަލިމައެއް ޘާގެ؟ ثم. ثم. ކީކޭ ދެން އޮތީ؟ ކޮން އާޔަތެއް ޓީޗަރ ކިޔަން މި ޖެހެނީ؟ ކިތައް ވަނަ އާޔަތް؟ އާޔަތް ނަންބަރު ބުނެބަ. 15 ވަނަ އާޔަތް. 15 ވަނަ އާޔަތް ދޯ؟ وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا. والآخرة خير وأبقى. إن هذا لفي الصحف الأولى. ކޮބާ ކޮން ކަލިމައެއް އޮތީ މި ކުދިން ކީ އިރުގަ؟ هذا. هذا. إن هذا. ދެން އެންމެ ފަހު އާޔަތް ޓީޗަރ ކިޔާލާނީ އިނގޭ. صُحُفِ إِبْرَاهِيمَ وَمُوسَى. އޯކޭ. ހަދަރުކޮށް ކިޔަން ފަސޭހަތަ؟ އުނދަގޫ؟ އެއީ އާއްމުކޮށް ތިކުދިން ނުކިޔާތީ ދޯ. އެކަމް ހުރިހާ ގޮތަކަށް ވެސް އަވަސްކޮށް ވެސް ލަސްކޮށް ވެސް ކިޔަން ފަރިތަކުރަން ވާނެ އިނގޭ. އެހެންވީމަ މި ސޫރަތުގަ ހަވަނަ އާޔަތުން އަށްވަނަ އާޔަތަށް އައިސް އޮތީ ކޮން ވާހަކައެއްކަން ބުނެލަންތަ؟ އެއީ ކީރިތި ޤުރުއާނަކީ ދަސްކުރަން ފަސޭހަ އަދި ގިނައިން ކިޔަވާ މީހާޔަށް ހަނދާނުގަ ބަހައްޓަން ވަރަށް ފަސޭހަ ފޮތެކޯ. އިނގޭ؟ އެ ވާހަކަތައް އައިސް މިއޮތީ. އިނގޭ؟ އޭގެ މިސާލަކަށް މިއޮތީ އަހަރުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ދޯ؟ އެކަލޭގެފާނުގެ ހިތްޕުޅުން ދުވަހަކުވެސް ކީރިތި ޤުރުއާން ފޮހެވިގެން ނުދާނެ ކަމަށް ވަޢުދުވެވަޑައިގަންނަވާ. އިނގޭ؟ ކީރިތި ޤުރުއާން ހިތުން ދަސްކުރައްވާ، އެ ޤުރުއާން އެކަލޭގެފާނުގެ ހިތުން ފޮހެވިގެން ނުދާނެ ކަމަށް ވަޢުދުވެވަޑައިގަންނަވާ. ދެން ތިންވަނަ ބަޔަކަށް މިއޮތީ މި ސޫރަތުގައި ނުވަވަނަ އާޔަތުން 19 ވަނަ އާޔަތަށް އައިސް މިއޮތީ ޤިޔާމަތް ދުވަހުގެ ވާހަކަޔާ އަހަރުމެން ތައުބާވާން ޖެހޭނެ ކަމުގެ ވާހަކަތައް އިނގޭ. އެހެންވީމަ މިސާލަކަށް ތިކުދިންނަށް މި ކާރު ލިބުނިއްޔޯ. ދެން މި ކާރު ހަލާކެއް ނުވާނެތަ؟ ވާނެ. ވަރަށް އަވަހަށް ހަލާކުވެދާނެ ދޯ ބައެއްފަހަރު. ދުނިޔަވީ ހުރިހާ އެއްޗަކީ ވެސް ހަލާކުވެގެން ދާނެ އެއްޗެއް. އެކަމު ޤިޔާމަތް ދުވަހުގަ މި ތިކުދިންނަށް ލިބޭ އެއްވެސް އެއްޗެއް ހަލާކުވެގެން ދާނެތަ؟ ނޫނިއްޔާމު ތިކުދިން ކުރާ އަމަލްތައް ފޮހެވިގެން ދާނެތަ؟ ރަނގަޅު އަމަލްތައް؟ އެ ހުރިހާ އެއްޗެއް އަހަރުމެންނަށް ގެންދެވޭނީ ދޯ؟ އަތުގަ ހުންނަ އަގުބޮޑެތި އެއްޗިއްސެއް ނުއެއް ގެންދެވޭނެ. ގެންދެވޭނެތަ؟ މަރުވެގެން ދާއިރު ނުގެންދެވޭނެ ދޯ؟ އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް އަބަދުވެސް ހަނދާން ބަހައްޓައްޗޭ. ޤިޔާމަތް ދުވަހަކީ އަންނާނެ ދުވަހެއްކަން. އެހެންވީމަ އަހަރުމެން އަބަދުވެސް ތައްޔާރުވެގެން ތިބެންޖެހޭ ދޯ؟ މި ސޫރަތުން ވެސް އެ ހުރިހާ ކަންތައްތަކެއް ތިކުދިންނަށް އެނގެންދާނެ. އިނގޭ؟ މިފަހަރު ކިޔަވާނީ ގްރޫޕް މިހާރު ބަހާލާފަ މީ އަލިފް ގްރޫޕް، ބާ ގްރޫޕް ދޯ؟ އެހެންވީމަ ފުރަތަމަ އިޔަލް ފަށާނީ އަލިފް ގްރޫޕުން، ދެން ބާ ގްރޫޕުން ބުނާނީ އެކުދިން ކިޔަވަންވީ އާޔަތެއް. ފަހަރު ކުއްޖެއް ކިޔަވާނެ ކަމެއް އިނގޭ؟ ކޮބާ؟ އަވަހަށް ބުނެލަބަ ކޮން އާޔަތެއް ކިޔަންވީ އިޔަލް؟ ހަތެއް. ހަތެއް. ހަތްވަނަ އާޔަތް. އިޔަލް ހޯދާބަ ވަރަށް އަވަހަށް. ހަތްވަނަ އާޔަތް. ފަށާ. ތިޔެއްނު، ތިޔެއްނު. މިހާރު إِلَّا مَا شَاءَ اللَّهُ. މި ސޫރަތުގައި ދިގު އާޔަތް ދޯ؟ إِلَّا مَا شَاءَ اللَّهُ إِنَّهُ يَعْلَمُ الْجَهْرَ وَمَا يَخْفَى. يَخْفَى، ޚާގެ އަޑު ރީތިކޮށް ގެންނައްޗޭ. އިނގޭ؟ އަދި އެއްފަހަރު. إِلَّا مَا شَاءَ اللَّهُ إِنَّهُ يَعْلَمُ الْجَهْرَ وَمَا يَخْفَى. އާ، ރަނގަޅު. އިނގޭ؟ އެބަތަ އެއްވެސް ސާގެ ކަލިމައެއް ނޫނީ ދާލްގެ ކަލިމައެއް މި އާޔަތުގަ ނެތް ދޯ؟ އެކަމް ތިކުދިން މިފަހަރު ކިޔަވާއިރު ވަރަށް ބޮޑަށް އުބުފިލި ކިޔާއިރު ދެ ތުންފަތް ވަރަށް ރީތިކޮށް ކިހިނެއް ހަދާނީ؟ މިގޮތަށް. ވަށްކޮށްލާ. ވަށްކޮށްފަތަ، އޫކޮށްފަތަ ކިޔަނީ؟ އޫ، ބު، ތު، އެގޮތަށް އިނގޭ؟ އަނެއް އުބުފިލި ފުރިހަމަ ކޮށްލައްޗޭ އިނގޭ؟ އުބުފިއްޔަށް އިޝާރާތް ކޮށްލާނީ އިނގޭ؟ ރަނގަޅުތަ؟ އާ، ރަނގަޅު. އެންމެ ރަނގަޅު. ދެން އެހެންވީމަ މިފަހަރު ކިޔަވާނީ ސަލްވާ. އެހެން އަލިފް ގްރޫޕް އަވަހަށް ބުނޭ އާޔަތް ނަންބަރެއް. 15 ވަނަ އާޔަތް. އޯކޭ، 15 ވަނަ އާޔަތު. ތަންކޮޅެއް ފަހަތުން މި ޖެހުނީ ދޯ؟ ފަށާ. وَذَكَرَ اسْمَ رَبِّهِ فَصَلَّى. އާ، އެންމެ ރަނގަޅު. ކޮބާ އެބަތަ ދާލްގެ ކަލިމައެއް؟ ސާގެ ކަލިމައެއް އެބަތަ؟ ސާގެ ކަލިމައެއް ނެތް ދޯ؟ ރީތިކޮށް އަނގައިން ބުނައްޗޭ އިނގޭ، އޭރުން ޓީޗަރ އިނގޭނެ ދޯ؟ ބޮލުންނެއް ވާހަކައެއް ނުދައްކާނެ. ކޮބާ ކިޔާބަ އެ ކަލިމަ ދާލްގެ. وَذَكَرَ. އާ، ރަނގަޅު ދޯ؟ ކޮބާ ސަލްވާ ކީއިރު އުބުފިލި ފުރިހަމަ ވިތަ؟ އުބުފިއްޔެއް ނެތް. އުބުފިއްޔެއް ނެތް ދޯ؟ އެހެންވީމަ އުބުފިލި ފުރިހަމައެއް ނުކުރެވޭނެ ދޯ؟ އެކަމް ތިކުދިން އުބުފިލިއެއް އައިއްސިޔާމު ރީތިކޮށް ފުރިހަމަ ކޮށްލަން ކިޔައްޗޭ އިނގޭ؟ އެހެންވީމަ މިފަހަރު ކޮން ގްރޫޕަކުން ބުނަން ޖެހޭނީ އާޔަތް ނަންބަރު؟ އަލިފް ގްރޫޕް. އަލިފް ގްރޫޕް. އަވަހަށް ބުނޭ. ބާ ގްރޫޕުން ބުނަން ޖެހޭނީ. ދެންމެ ސަލްވާ ކިޔެވީ. އެހެންވީމަ އަލިފް ގްރޫޕް. ނޫން. އާ، ބާ ގްރޫޕުން ބުނެލަ ނަންބަރެއް. އެކޮޅު މިހާރު އިބާނެ ކިޔަން ޖެހެނީ. ފަށާ. 11. 11 ވަނަ އާޔަތް. ފަށާ. وَيَتَجَنَّبُهَا الْأَشْقَى. ކޮބާ އެއްވެސް ކަލިމައެއް އެބައިންތަ ސާ ދާލްގެ؟ ނޯ. ނެތް. ދެން އުބުފިލި އެބައޮތްތަ؟ އުބުފިލި؟ ނެތް. އެބައޮތް. އެހެންވީމަ އުއްބުފިލި ފުރިހަމަވިތަ؟ ލައްބަ. ރަނގަޅު އިނގޭ. އެހެންވީމަ އަނެއްކާ މިކޮޅު މިފަހަރު ބުނަންވީ ދޯ؟ މިފަހަރު އީނާލް. ކީކޭ؟ 18. 18 ވަނަ އާޔަތް. ރަނގަޅު އާޔަތް ކިޔާލައްޗޭ އިނގޭ. އަބަދުވެސް އާޔަތް ނިމޭ ތަނުގަ އޮންނާނީ އާޔަތު ނަންބަރު އިނގޭ. 18 ވަނަ އާޔަތް. إن هذا لفي الصحف الأولى. ކޮބާ؟ ދާލްގެ ކަލިމައެއް، ސާގެ ކަލިމައެއް އެބައޮތްތަ؟ ލައްބަ. ކޮން ކަލިމައެއް އޮތީ؟ ހާޒާ. ހާޒާ ދޯ؟ ދެން އުއްބުފިލި އެބައޮތްތަ؟ ލައްބަ. އުއްބުފިލި ފުރިހަމަ ކުރިތަ އަނެއްކާ؟ ލައްބަ. އެހެންވީމަ ތި ކުދިން ވަރަށް ވިސްނައްޗޭ މިއަދު މި ކިޔާދިން ހުރިހާ ބައިތަކަކަށް އިނގޭ. އެހެންވީމަ ހިނގާބަ މި ސޫރަތުގެ 15 ވަނަ އާޔަތާ، 14 ވަނަ އާޔަތާ 15 ވަނަ އާޔަތުގެ މާނަ ކުޑަކޮށް ކިޔާލަން އިނގޭ. ޓީޗަރ ކިޔާލަދޭނަން ތިކުދިންނަށް މާނަ. ތިކުދިން ކިޔާބަ ފުރަތަމަ 14 ވަނަ އާޔަތް. ފަށާބަ. قد أفلح من تزكى. 15 ވަނަ އާޔަތް. وذكر اسم ربه فصلى. މި ދެ އާޔަތުގެ މާނައިގަ މިއޮތީ ކާފިރުކަމުން ޠާހިރުވެ، އަދި އެމީހާގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅު ހަނދުމަކޮށް، ނަމާދު ކުޅަ މީހާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. ކޮބާ އޭގެ މާނަޔަކީ؟ ނަމާދު ކުރާ މީހާ ކާމިޔާބު. ހަމަ ޔަގީނުން ވެސް ނަމާދު ކުރާ މީހާ ހުރިހާ ގޯސްކަންތައްތަކުން ދުރުވާން ވަރަށް ފަސޭހަވާނެ. އެހެންވެ މި އަންގަވަނީ ނަމާދު ކުރާށޭ ދޯ؟ އެހެންވީމަ ހިނގާބަ ނިންމާލުމުގެ ކުރިން ދުޢާއެއް ކޮށްލާފަ ނިންމާލަން. މި ދުޢާގެ މާނައިގަ މިއޮތީ، އޭ ﷲ، އަޅަމެންގެ އަމިއްލަ ނަފްސު ޠާހިރުކޮށް، އިބަ ސުވާމީންގެ މަތިން ހަނދުމަކޮށް، މި ދުނިޔޭގެ މައްޗަށް އާޚިރަތަށް އިސްކަންދޭ މީހުންގެ ތެރޭގަ އަޅަމެން ލައްވާނދޭ. އެގޮތަށް އިނގޭ؟ ހިނގާ ދުޢާ ކޮށްލަން. އެހެންވީމަ ޓީޗަރ ކިޔާލީމަ ކިޔާލައްޗޭ އިނގޭ. اللهم اجعلنا. ކޮބާ ދުޢާ ކިޔާއިރު ކިހިނެއް ތިބެނީ؟ އަދި އެއްފަހަރު އިނގޭ. އެހާ ބޮޑަށް މޫނުމަތީ އަތް ނާޅައްޗޭ. އެހެންވީމަ ހިނގާބަ މި ދުޢާ ކޮށްލާފަ ނިންމާލަން ދޯ. ހުރިހާ ކުދިން ވަރަށް ރީތިކޮށް ދުޢާ ކުރާ ގޮތަށް ތިބޭ އިނގޭ. اللهم اجعلنا اللهم اجعلنا من الذين من الذين يتزكون يتزكون ويذكرون ويذكرون ويؤثرون الآخرة ويؤثرون الآخرة على الدنيا. على الدنيا. آمين. آمين. އެހެންވީމަ މި ދުޢާޔާ އެއްކޮށް މިއަދުގެ ފިލާވަޅު މި ނިންމާލީ. އިންޝާﷲ ދެން އަންނަ ދުވަހަކުވެސް އެހެން ސޫރަތަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته.